านี่พี่น้องเบิ่ง เบิ่ง ผักชีช้าง โกฐจุฬาลำพา พี่น้อง นี่ สวัสดีค่ะ พี่น้อง มื้อนี้สิพาเก็บผักเนาะ ให้ลูกชายเป็นอันช่างภาพเด้อพี่น้อง มื้อนี้สิตัดอันสะระแหน่ไปเฮ็ดชาพี่น้อง ให้ลูกชายกิน สะระแหน่หอมๆ สดๆ ใหม่ๆ เลยค่ะ แล้วก็จะเก็บสลัดไปกินจักหน่อยนะพี่น้อง ผักเก็บกินได้แล้วเด้อพี่น้อง ผู้ใดอยากได้ผัก มาเก็บเอาระเบียงเด้อ อย่ามือสั่นเด้อลูกหลา ช่างภาพน้อยเด้อพี่น้องมื้อนี้ ถ่ายอันวิดีโอให้แม่ นี่พี่น้อง กินอาหารเช้า อยากกินอาหารเช้าคือโรงแรมพี่น้อง ไปเที่ยวหั้นเที่ยวนี่แล้วบอกแม่เฮ็ดให้ แม่ก็เลยเฮ็ดจั่งซี้แหละ กินไข่ดาวมื้อละสองฟอง สองฟองซุมื้อละ พ่อกับลูกอะพี่น้อง อาหารเช้าเพิ่น นี่วันหยุดพากันตื่นสายหน่อย พ่อกับลูกก็ได้อาหารเช้าอิ่มเรียบร้อยแล้วพี่น้อง ยังแต่แม่ แม่กินบ่เป็นดอกอาหารเช้าพี่น้อง คันบ่แม่นข้าว มันบ่อุ่นท้องเนาะพี่น้อง ได้กาแฟดำแก้วหนึ่ง แล้วบัดนี้ก็นึ่งข้าวพี่น้อง กำลังฮ้อนๆ เลย แม่ดาก็ได้ มื้อนี้แม่ดาก็ได้ทอดปลาพี่น้อง ทอดปลากรอบๆ แล้วก็แตง แล้วก็ผักหลายชนิดเนาะพี่น้องเนาะ แล้วก็ผักอยู่ระเบียงแหละพี่น้องเนี่ย เก็บมากิน แล้วก็แจ่วบอง ข้าวฮ้อนๆ มาแซ่บๆ นำกันเด้อจ้าพี่น้อง กินข้าวแล้วสิพากันไปจอบเบิ่งเห็ดพี่น้อง ฝนตก ฝนตกได้หลายมื้อแล้วพี่น้อง สิไปพากันไปเบิ่งเห็ดทางบ้านปู่พู้นแหละพี่น้อง สิแวะไปหดน้ำผัก หดน้ำดอกไม้ให้ปู่นำ ปู่เพิ่นบ่อยู่เนาะพี่น้องเนาะ พู้นน่ะพี่น้อง พ่อกับลูกห่อข้าวห่อน้ำ กะต่าน้อย พายกะต่าน้อยแล้วพี่น้อง สิพากันไปจอบเห็ดพี่น้องเอ้ย มักหลาย ไปพี่น้อง ไปหาเก็บเห็ดนำกันเด้อพี่น้อง ไปจอบ บ่แม่นไปเก็บดอกพี่น้อง ทางอื่นเพิ่นออกแล้ว เริ่มออกแล้วล่ะ ฮอดแล้วพี่น้อง ป๊าด นี่ข้าวฝรั่งกำลังสิออกฮวงพี่น้องเบิ่ง ฮวงเพิ่นงามงามพุ้นน่ะ ข้าวฝรั่งออกฮวงแล้วพุ้นน่ะ แม่นเบิดเลยพุ้น ปู๊นสุดลูกหูลูกตา หน้าข้าว รอลูกด้วย รอลูกด้วย อะไรนะคะ พ่ออย่า รอลูกด้วย รอลูกด้วย พ่อรอลูกด้วย อุ้ย บรรยากาศสวยงามมากเลย ป๊าด จักเห็ดอีหยังบุเนี่ย ไอ้ด้า เห็ดอะไรดูสิ รู้จักไหมคะ Hlubinky. Hlubinky พะนะพี่น้อง จักเห็ดอีหยังกินบ่ได้ดอก เห็ดตายเบื่อ พุ้นน่ะ ปู๊นอีกกอหนึ่งอุปุอยู่ เนี่ย เหมือนเห็ดล่มเนาะ ใช่ใช่ไหม หรือว่าเห็ดปีกนก ดูสิ เห็ดอะไร อุ้ย ใช่ไหม เนี่ย ดูสิ เหมือนเนาะ แต่ว่าขามันสั้น ไม่เอา ไม่รู้จัก นอนอยู่นี่แหละ พุ้นน่ะพี่น้อง เหลียวเห็นถนนอยู่พุ้นล่ะ โอ้ย พี่น้องเบิ่ง พ้อแล้วพี่น้อง เห็ดอันนั้นไหมล่ะ เห็ดดินเห็ดแดงพี่น้อง เบิ่ง เบิ่ง เบิ่งพี่น้อง ดอกแรกแหกหมานพุ้น ป๊าดโธ่ เบิ่งพี่น้อง นี่ พุ้นน่ะ พี้อีกพี่น้อง อันนี้เป็นเห็ดหน้าแหล่ อันนี้เห็ดหน้าแหล่พี่น้องเบิ่ง นี่ มันก็สิเริ่มออกนี่ นี่ แต่ว่าแมงกิน แมงกินเขาพี่น้อง เบิ่งพี่น้อง ขาเพิ่นงามงามพี่น้องเบิ่ง เพิ่นน่ะ ขาบักใหญ่เติ่นเทิ่น ป๊าดนี่พี่น้องเบิ่ง เบิ่ง เพิ่นน่ะ อุ้ย ขางามงาม เห็ดหน้าแหล่พี่น้องเบิ่ง เห็ดหน้าแหล่งามงามพี่น้อง เพิ่นน่ะ ดอกนี่งามคัก หน้าแหล่นี่เห็ดไข่ เห็ดขอบไข่ หน้าแหล่เนาะพี่น้องเนาะ นี่ งามงาม เอาก็ไปแกงกินพี่น้องเบิ่ง มันออกใหม่ๆจังซี้ก็คึดอยากคักพุ้นล่ะพี่น้องเอ้ย หาอีกก่อน อุ้ย อันนี้เบิ่งเพิ่นกิน กิน โอ้ย อันนี้กินเบิดเลยพี่น้อง เดี๋ยวเบิ่ง เดี๋ยวจักขาเพิ่น ขาบักใหญ่เติ่นเทิ่นเลย นี่พี่น้อง อันใดที่เป็นใบอันไม้พุ่น นั่นขึ้นจังซี้แม่นโลดพี่น้องนี่ เบิ่งขาแน่พี่น้อง เบิ่ง งามคักงามแน่ ป๊าดโธ่ นี่พี่น้องไข่เพิ่นพุ้น อู้ย อันนี้เป็นไข่น้อยอยู่เด้พี่น้องเบิ่ง ดอกอ่อนๆ งามงาม หาเคลียร์เบิ่งก่อนพี่น้อง นี่มันแม่นบ่เนี่ย บ่แม่น ดินก็ซุ่มซุ่มพี่น้อง เป็นตาอันเห็ดออกอยู่ แต่ว่าก็เริ่มสิออกแล้วล่ะพี่น้อง แต่บางหม่องที่ บางที่พื้นที่เพิ่นก็ได้เก็บกันแล้วเด้พี่น้อง โอ้ ป๊าดโธ่ เห็ดอีหยังนี่พี่น้อง นี่ ดอกบักใหญ่เติงเคิงเลยพุ้น ป๊าดโธ่ เบิ่งขาเนี่ย ป๊าดโธ่ เห็ดอีหยังบ่รู้ นี่อีกดอกหนึ่ง พี่น้องเบิ่ง จักเห็ดอีหยัง คือจั่งเห็ดปีกนกนั่นพี่น้อง นี่ลายเพิ่นเป็นจั่งซี้ แต่แม่ดาบ่ฮู้จักก็บ่เอาแล้วพี่น้อง มันมีสองดอกนี่ ดอกน้อยเพิ่น นี่พี่น้อง โอ้ย สะออนเลย อยากเก็บ ตะกี้มันโผล่ขึ้นมาจั่งซี้แม่พี่น้อง เก็บดีดีเด้ อยากเก็บเห็ดคักพี่น้องเอ้ย มันนั่นออกคัก แต่ว่าเดือนกรกฎาก็สิกลับบ้านแล้วพี่น้อง กลับเมืองไทยแล้ว ลูกชายปิดเทอม กลับมาผู้ใดจั่งสิได้เลาะป่าเห็ด พู้น ได้ยินเสียงพ่อกับลูก ได้จักดอกบ่ลูกน้อย ได้จักดอกบ่อีพ่อ อีพ่อกับลูก แม่ได้เห็ดไทย เห็ดหน้าแร่ หน้าดำ หน้าแดง นี่ไง ดอกงาม ๆ มันไม่มี มันไม่มี ยังไม่ออกใช่ไหม ระวังเข้าตาลูกเด้อ เล่นฮอกกี้กัน โอ้ย ได้สี่ห้าดอกพี่น้อง เบิ่ง แต่ดอกงามงาม สิเริ่มออกแล้วพี่น้อง เบาๆ เล่นเอาจริงเอาจังเดี๋ยวนี้ อันพ่อเพิ่นก็ได้ เป็นตาหน่ายดิ เบิ่งติล่ะพี่น้อง มีแต่เห็ดอันนี้ นี่ เห็ดตายเบื่อ นี่นะ เห็ดตายเบื่อทั้งนั้นเลยพี่น้องเอ้ย บ่มีเห็ดกินได้ดอก พ้อแต่เห็ดตายเบื่อ พี่น้อง เก็บเอาอันผักโกฐจุฬารัมภาก่อนพี่น้อง ผักชีช้าง อ่อนๆ เลย เดี๋ยวพูนอีก หอมหอม ผักชีช้าง นี่กำลังอ่อนๆ หม่องนี้แฮงงามพี่น้องเอ้ย ละเบิ่ง อ่อนอั่วลัวเล่น แต่เพิ่นสิขึ้นกับอันนั้นเด้พี่น้อง เห็นบ่นี่ ผักตำแย หญ้าตำแย หญ้าตำแยก็งามงามพุ่นน่ะ มึงแมงแคง แมงแคงพี่น้อง ฮอยฝรั่งก็เก็บ เพิ่นเก็บเอาคักเด้อพี่น้อง ฝรั่งก็ได้ ได้บักหลายเลย เบิ่งพี่ งามงาม ผักชีช้าง โกฐจุฬารัมภา พี่น้อง นี่ นี่อ่อนๆ เลย อันนี้เป็นดอกผักชีล้อมเด้พี่น้องนี่ ดอกผักชีล้อม งามงาม อันนี้ก็แม่น ดอกผักชีล้อม พี่น้อง แม่ดาเก็บเอาอันตำแยฝรั่งก่อน ยอดงามงาม แม่ดาสิเอาไปเฮ็ดชานำพร้อม แล้วก็สิเอาไปต้ม เอาน้ำมันนั่นพ่นเพลี้ยพี่น้อง เพลี้ยที่กินนั่นผักเฮาน่ะ ที่มันเป็นตัวขาวๆ น้อยๆ ที่มีปีกบินได้เด้อพี่น้อง เอาไปพ่น เพิ่นว่ามันดีว่าซั่น ปู่บอกเด้อพี่น้อง ปู่บอกว่า เอาอันไปต้ม เอ้ย เอาไปหมัก บ่แม่นต้มพี่น้อง หมักไว้ นี่ งามงาม เบิ่งแน่พี่น้อง ใส่ถุงมือดีๆ มันกัด แค่นี้ก็พอแล้วพี่น้อง เอาไปต้ม โอ้ย เอาไปแช่น้ำหมักไว้แล้ว บัดนี้ก็เอาไปพ่นฉีดต้นผักเฮาอะ เพลี้ยขาวๆ สิหนีเบิดว่าซั่น ปู่ว่าแหมพี่น้อง ได้แค่นี้แหละพี่น้อง สี่ห้าดอก กับผักชีช้างเนาะพี่น้องเนาะ เห็ดกะดอกงามงามพี่น้อง แต่เพิ่นบ่ทันได้ออกหลาย อีกจักหน่อยก็สิออก ฝนก็มาแล้วพี่น้อง พุ้นน่ะ ฝนรินรินจังซี่แหละ เห็ดสิออกดีคักพี่น้อง เบิ่ง พ่อกับลูกโทรเอิ้นแล้ว แต่ว่าบ่ทันได้สอดออกมาอยู่ แม่ดาถ่าอยู่รถแล้ว คลิปนี้แม่ดาก็ขอจบไว้แค่นี้ก่อนเนาะพี่น้องเนาะ ขอบคุณทุกๆ กำลังใจ ทุกๆ การติดตามและสนับสนุนช่องแม่ดาชาแนล ขอบคุณหลายๆ เด้อจ้า เจอกันใหม่คลิปหน้าเด้อพี่น้อง เบิ่งเบิ่งพี่น้อง ดอกงามงาม สะออนเห็ด เอาไปป่นเนาะพี่น้องเนาะ มันออกใหม่ๆ จังซี่มันแซ่บพี่น้อง Deep in the shadows. one foot in front of the other. Ah, so far as the echo, where do we start? You can learn to discover a million stars here in the